約翰經書第3章第1節到36節。 有一隻法利賽人，厥名安到尼哥底母，佢一隻耶和華教个阿頭。有一晡暗，佢去遇耶穌，該講： 「先生，𠊎兜儕知你就係上帝派來个先生，因為無有一隻人曉做像你做出來个厲害法，係講上帝無佮該隻人共下。」 耶穌都應佢： 「𠊎講你知，其實無有一隻人，係講佢吂翻出世，佢都毋曉變上帝國个人民。」 尼哥底母都翻對耶穌講： 「一隻恁老个人仰般曉翻出世？無可能一隻人翻入厥姆肚屎肚，過仔翻出世。」 耶穌都應： 「真實𠊎講你知，係講一隻人無打水項翻出世，佮打上帝个聖靈翻出世，佢毋曉變上帝个國个人民。因為人生出世，就係打厥老人養出个，但係新个生命就係打上帝个聖靈來个。所以你毋好奇怪，係𠊎講，你愛翻出世。風愛得佢去吹，自家淨曉聽這聲核子，自家毋曉知該風愛吹去好哪，也是打哪位來个。每隻打上帝个聖靈出世个人，也係恁樣。」 尼哥底母都翻問： 「恁樣个事情仰般曉發生出來？」 耶穌都應佢： 「你都以色列人个大先生，仰般這事情你會毋曉分明？真實𠊎講你知，𠊎兜儕講出个話，就係𠊎兜儕知个；過仔，𠊎兜儕傳分你知个，就係𠊎兜儕看著个。但係你兜儕毋愛接受𠊎兜儕講个話。𠊎講分你知這世界事情，你都毋相信。仰般你兜儕曉相信係𠊎講分你兜儕知天堂个事情？無有一隻人識上過天堂个，除了上帝派來个人，佢就係打天堂下來个。過仔，就係像往擺造沙坪項，摩西用一條棍兜上用銅做个蛇，上帝派來个人也像恁樣會頂兜上去。所以，每隻相信佢个人曉得著永久个生命。就係因為上帝恁惜這世界項个人，佢都交下厥單丁倈分這世界。所以，每隻相信佢个人毋會死到永久，但係會得著永久个生命。上帝派厥倈子，毋係愛罰這世界項个人，但係其實，上帝愛救這世界項个人。麼人相信佢个，毋會頂著罰；麼人毋相信上帝个單丁倈个，都頂著罰个。上帝會罰這世界項个人，就係因為這亮光有來這世界項个。但係人過願暗光比該亮光，因為世界个人恬做壞事。做壞事个人恁惱佮毋愛去該亮光邊，所以佢做出个壞事毋會看得著。但係做著个人愛去該亮光邊，所以看得著佢做出个就係一樣照上帝愛个。 過後，耶穌佮該兜耶穌个學生去猶太个地方。在該位，耶穌共下佮佢兜儕歇好多久，過仔佮人領洗。在埃南个地方邊近撒琳个地方，就係恁多水个地方。所以在該位，Yohanes㧯人領洗。該之時有恁多人在該位領洗。該時節，Yohanes吂落腳庫圈。過後，該兜Yohanes个學生㧯耶胡利人拗著，講著清淨換身个條例照耶胡利个教。佢兜儕都去覕Yohanes，過仔對佢恁樣講： 「先生，你還記得該隻人㧯你共下在約旦江背个無？你識做證明講著佢个啊！今下佢也㧯人家領洗，攏總人都去尋佢領洗。」 Yohanes都應厥學生： 「無一隻人曉得著一件東西，係講毋係上帝安排正分佢个。你兜儕定著識聽𠊎恁樣講：𠊎毋係救主，但係上帝先派𠊎來，愛搣便路分佢。比喻結婚時，交新娘媽个就係新娘公。新娘公个好朋友，正企等近佢，㧯聽佢講。聽著新娘公个聲，厥好朋友有兜歡喜。就係像恁樣，今下𠊎有恁大个歡喜。佢定著變緊重要，𠊎變過毋重要。佢打天堂來个，過大粒㧯過有權，比攏總這世界項个人。打這世界項來个人，正曉知㧯講這世界个事情。所以打天堂來个人，真實比攏總這世界項个人，都過大粒㧯過有權。佢講分自家知天堂个事情，佢看著㧯聽著个。但係，無一隻人愛相信佢講个話。每隻人愛相信佢講个，就係承認上帝个話係恁著。麼人分上帝派來个，佢傳个話就係打上帝來个，因為上帝有交下上帝个聖靈分佢个。阿爸上帝恁惜厥倈子，所以攏總上帝有交分佢个。麼人相信上帝个倈，會得著永久个生命。麼人毋愛相信上帝个倈，得毋著該永久个生命，過仔會分上帝罰到永久。